이번에 출시한 아주 신기하고 기발한 레고? 아니, 픽셀 키보드야. 이 키보드 보는 사람마다 관심 가지면 뭐냐고 물어보는데 괜히 어깨가 으쓱으쓱한다니까. 내가 원하는 대로 조립해서 나만의 스타일로 세상에 하나밖에 없는 진짜 유니크한 키보드를 만들 수 있으니까 앞판만 아니라 뒷판도 커스텀이 가능요. 디자인도 특별한데 타격감도 괜찮다니까. 무선으로 블루투스 연결 가능하고 지금 당장 나만의 창의적인 픽셀 키보드를 가지고 싶다면 프로필 클릭 후 구매 링크 들어가 보자고. 품절되기 직전이야.